지금 12시 됐나? 40분. 12시요? 11시. 아직 그렇게 춥진 않은데. 아, 어려서. 한참 있어도 돼. 불이 좀 세지 않아서 은근히 냅두면 괜찮을 거야. 마늘도 좀 넣을까, 여기? 좋지. 보리울 캠핑장에서 먹는 삼겹살. 맛있게 익고 있어요. 이 웃기는 동네지. 물가는 비싼데 인건 비싸. 어떻게 하라는 거야. 다른 나라 진짜 유럽 같은데 이런 거 이태리 이런 데는 하루에 2만 명씩 골로 가는 거야. 잠이 있을 자네.
계란이 아주 그냥 잘 익네. 은은하게 그냥 부드럽게. 멀렁이씨 맛있네. 좀 빼라. 자, 맛있는 비가 오니까 여기 싹싹 썰고. 아유. 자, 오징어, 홍합, 새우. 자, 실하죠? 예. 고추가 뭐예요? 칠리 페이퍼. 네? 핫 칠리 페이퍼. 아닌데? 고추. 빨간 고추가 레드 핫 칠리 페이퍼야. 그냥 레드 고추요. 예. 레드 네, 일단 그렇게 넣고. 자, 넣습니다. 핫 칠리 페이퍼라니까. 레드 고추. 이거 좀 어떻게 금값인 금파 좀 넣어볼까요? 금파? 이거 한 단에 이렇게 해갖고 저기 마트에서 1,000원씩이 팔더라고요. 이렇게. 저는 경동시장에서 아주 저렴하게 잘 샀습니다. 그만 넣고. 자, 오늘은 야채 위주로. 네. 안 되겠습니다. 이거 노른자라도 살려봐야죠. 자, 3초 깨끗합니다. 달걀씨, 계란 살렸습니다. 자, 이렇게 쫙 올리고. 자, 원래는 제가 이렇게 콕딱 지는데 이걸로 지을게요. 코리안 피자가 이거 하고 있어요. 방금 됐어요. 그래서 꾹꾹꾹꾹꾹꾹 누르고. 소금엔 후추, 소금, 엔 후추, 굵은 소금. 그냥 날 걸로 같이 이렇게 먹어요. 좀 따볼까? 이거 깨버리고. 야, 진짜 이번엔 아침 6시 반인데 날씨는 흐리고요. 다들 자고 있네요.
진짜. 물이 안 뜨거워서 불려서 먹는 거 불려서 쓰고. 국물이랑